ކޮމިޝަން އޮފް ނެޝަނަލް އިންކުއަރީއާ ހަވާލުކުރައްވާފައި އޮތް މަސްއޫލިއްޔަތަކީ 2012 ޖަނަވަރީ 14ން ފެށިގެން 2012 ފެބްރުއަރީ 8ކާ ހަމަޔަށް ދިވެހިރާއްޖޭގައި ހިނގާދިޔަ ހާދިސާތަކުގެ މިނިވަން އަދި ވަކި ފަރާތަކަށް ނުޖެހޭ ތަހުގީގެއް ކުރުން. އެގޮތުގެ މަތިން އެ ކޮމިޝަނުން ހިންގި ތަހުގީގަށްފަހު، 30 އޮގަސްޓް 2012ގައި ނެރުއްވާފައިވާ އެ ކޮމިޝަންގެ ރިޕޯޓުގައި، 7 ފެބްރުއަރީ 2012ގައި ވެރިކަން ބަދަލުކުރުމަށް ދިމާވި ހާދިސާތަކުގެ ވަގާއިޢުތަކާ، ހާލަތްތަކާ، ސަބަބުތަކާ ގުޅޭގޮތުން އާންމު ފަސް ރެކޮމެންޑޭޝަނެއް ހުށަހަޅާފައިވޭ. ނިޒާމީ މައްސަލައެއްގަ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރަށް ފުރުސަތު އަރުވަން. އަދި އަޅުގަނޑު ނިޒާމާ ބެހޭ މައްސަލައެއް މިނެގީ، މި ސުވާލުގަ އިބާރާތުގަ މި ބަޔާންކުރަނީ 2012 ވަނަ އަހަރު ފެބްރުއަރީ މަހުގެ 7 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ ވެރިކަން ވައްޓާލާފައިވާ ގޮތާ ބެހޭގޮތުން ކުރައްވާފައިވާ ސުވާލަކަށް ވާތީ، އެއީ އެދުވަހު ވެރިކަން ވައްޓާލި ކަމަށްތޯ ގަބޫލު ކުރައްވައިގެން ޖަވާބު ދެއްވަނީ. ނިޒާމީ މައްސަލައެއް ކަމުގަ ބަލައިގަނެވޭކަށް ނެތް.